나쁜 시절 류근 10년씩 배경을 뛰어넘는 드라마처럼 시간이 그렇게 지나갔으면 좋겠네. 숙취에 떠밀려 간신히 눈을 떴을 때 한국자 비워져버린 간밤의 기억처럼 시간이 그렇게 큰 걸음으로 풍덩풍덩 달려가 줬으면 좋겠네. 내게로 쏟아져 내리는 미분의 시간들 아침에서 저녁으로 이르는 길이 천축보다 멀고 밤마다 시간이 떨어뜨린 눈썹이 죽은 모래의 뼛조각으로 떠밀려 가네. 한 시절 건너가는 일이 거미줄을 밟고 가듯 허공에 발자국 새기는 일처럼 아득하여서 내 절망은 적분 같은 것이네. 죽는 날까지 한순간도 한순간도 빠짐없이 살아야 한다는 것 시간이 쪼아 되는 불의를 견디며 살아 남는 것만이 희망인 목숨을 건너가야 한다는 것 건너가는 것만이 구원인 목숨을 살아 남아야 한다는 것 두어 달쯤 앞당겨 잘못 찢어낸 달력처럼 짐짓 빈 정류장을 지나쳐 버리는 버스처럼 시간이 그렇게 지나갔으면 좋겠네. 세단 뛰기 하는 육상 선수처럼 숨을 몰아 쿵쿵쿵 지나가 버렸으면 좋겠네. 세단 뛰기 하는 육상 선수처럼